ล้องคนเดียวก็บ่ได้ มีการมีผู้นำไปแน่ได้ เออ ไปเรื่อยๆ เดี๋ยว ซ้อมๆ เด้อ ซ้อมเรื่อย ๆ วันนี้เป็นวันพระ เออ มาเยี่ยม พระก็มาเยี่ยมวันที่ 9 เป็นวันก้าวหน้าด้วย มาเยี่ยมให้สุข ให้มีความสุข ความเจริญ ความก้าวหน้าในการทำ จริงๆ มันมีเรื่องอีกหนึ่งนิดๆ พุทธเจ้าปรินิพพานแล้ว มันมีเรื่องหนึ่งที่พุทธเจ้ายังบ่ทันปรินิพพาน คือคนคนหนึ่งยากจนเนี่ย เป็นป่วยอัมพาต เพิ่นเห็นได้ บ่เคยเห็นพุทธเจ้าเลย บ่เคยเฮ็ดบุญเฮ็ดทานหยังเลย เพิ่นได้เห็นพุทธเจ้าก็ตอนเพิ่นป่วยแล้วนะ เห็น ก็พอเห็นหน้าพุทธเจ้าก็ดีใจปลื้มใจ โอ้ พุทธเจ้าช่างประเสริฐ แล้วเพิ่นป่วยใกล้ตาย พอพุทธเจ้าย่างให้เพิ่นเท่านั้น เพื่อให้เพิ่นได้บุญนะ ได้เห็นพุทธเจ้าก็จิตเลื่อมใสในพุทธเจ้า ยังมีชีวิตอยู่นะ พอจิตเลื่อมใสปุ๊บ พอพุทธเจ้าย่างไปสุดสายตาเพิ่นก็ตาย เพราะว่าเพิ่นใกล้ตายอยู่แล้วนะ พุทธเจ้าไปโปรดซื่อๆ โปรดให้คนเป็นได้มีจิตเลื่อมใสกับพระองค์นะ กับพุทธเจ้า พุทธเจ้า โอ้ พอแล้ว ไอ้นายคนนี้มีจิตเลื่อมใสในตถาคตแล้ว เขาได้ดีแล้ว พระพุทธเจ้าก็ย่างผ่านไป เพิ่น พอพุทธเจ้าย่างไปลับสายตา เพิ่นก็ตายพอดีนะ จิตเลื่อมใสขณะที่พุทธเจ้ามาโปรดเพิ่นนะ ก็ตายไปเป็นเทวดาเลย ฉันยังบ่ฮู้ นี่นะ จิตเลื่อมใสในพุทธเจ้าที่ปรินิพพานแล้วก็ดี ยังมีชีวิตอยู่ก็ดีเนี่ย ได้บุญเสมอกัน ให้มีจิตเลื่อมใสนั่น นั่นจึงฝากโยมให้ นี่ ให้จิตเลื่อมใสในพุทธเจ้า ยิ่งๆ ขึ้นไป แนมเบิ่ง บูชา สักการะ สวดบทนี้นำ สวดอิติปิโส อิหยังที่เฮาเฮ็ดได้เกี่ยวกับบุญนะ ยกมือไหว้ตลอดเวลา ยังได้บุญได้หลาย ฐานแล้วแต่เฮาให้เฮ็ดให้ใจเฮาเลื่อมใสในพุทธเจ้า ให้เอาคุณพุทธเจ้ามันไว้ในใจเฮา คือหลักๆ คืออยากให้โยมเอาพุทธเจ้าเป็นที่พึ่งตลอดเลย ทุกเวลานึกถึงเมื่อใด ทำได้อยู่ แต่มันเดินไม่ได้ มันยกหนักไม่ได้ บ่ต้องนะ ทำได้ เออ ก็ทำได้ นี่ให้เอาพุทธเจ้าเป็นอารมณ์เรื่อยๆ ยกหนักไม่ได้ เออ บ่ต้องยก น้อยๆ แต่น้ำคุกน้อยๆ ยังยกยากเดี๋ยวนี้ บ่ต้องยกดอก แต่ก่อนนี้ โอ้ย บ่ต้องยกเลย คุกใหญ่ ยกได้ ยังยกไม่ได้เลย เออ มันเป็นไรดอก ลูกก็ดูแลอยู่นี่ เอารูปจังซี่นะ บ่ต้องใส่กรอบเนาะ รูปนี้มันเด่นชัดแน่ ที่ใส่กรอบบ่ชัดเนาะ เอารูปมันตั้งไว้ ย่างจังใดไปวางไว้ข้างหน้าเรื่อยๆ บ่ จะให้ขี้ฝุ่นมันเข้า คือไปเคลือบอันนี้ เคลือบมันก็แพงอยู่แหละ มันแพงขึ้นไปยังตัวพระพุทธเจ้า บ่ เอาพลาสติกใสๆ ถุงห่อนใสๆ ชุบไว้ อยากเบิ่งชัดๆ ก็เอาถุงออก เบิ่งเสร็จแล้วก็ใส่คืนเนาะ บ่ว่าให้เบิ่งย่าง นั่งอยู่ไสก็ไปวางข้างหน้า สิเบิ่งทีวีก็ไปวางให้เบิ่งทีวีนำ เบิ่งรูปนำ อีหลีได้ มันได้บุญหลายเด้ อ้ายยา เอ้า ก็เอาให้ได้ติ ก็ให้พุทธเจ้าอยู่ใกล้ๆ ตลอดเวลา คล้ายๆ คล้ายๆ พระพุทธเจ้าอยู่เป็นที่พึ่ง อยู่ดูแลเฮาตลอดเวลานะ เฮาก็สิบ่หานเบิ่งหนังหลาย พระพุทธเจ้าเบิ่งไกลๆ โอ้ย เดี๋ยวรบกวนพระพุทธเจ้าอีก บ่ได้เบิ่งตลอด เออ มันแตกกันหลาย อีหลีเนี่ย ที่พึ่งอีหลีเนี่ยนี่ คันระลึกได้เทื่อหนึ่งได้บุญเทื่อหนึ่งได้แม่จิ๊บ ระลึกเทื่อหนึ่งได้บุญเทื่อหนึ่งเนี่ย ไหว้เทื่อหนึ่งได้บุญครั้งหนึ่ง สวดบูชาเพิ่นเทื่อหนึ่งก็ได้บุญเทื่อหนึ่ง สวดอิติปิโสบูชา สวดนี่ก็ นอนสวดก็ได้เด้ แต่พยายามเนี่ยแนมรูปภาพให้ชัดแต่หลับ แล้วก็ให้เห็นเหมือนคือจั่งว่าลืมตาเนี่ย เพ่ง เพ่งจั่งซี้ เพิ่นว่าได้สมาธิหลายเด้ สามารถเป็นฌานได้ เหมาะแนมพุทธเจ้า แนมแล้วก็ให้มันชัดเต็มตา แล้วก็หลับตา หลับให้เห็นรูปคือจั่งเฮาลืมตา พอมันบ่ชัดเฮาก็ลืมตาใหม่ แนมไปแนมมา สิได้ฌานเลยเด้ คนที่ได้ฌานคือเพ่งจั่งซี้ น่าสน น่าสน ได้ฌานง่ายที่สุดเลย นั่งเบิ่งลมหายใจน่ะยาก บ่มีฌาน เออ นี่ คันเบิ่งรูปนี่ชัดกว่า นี่ จับเวลาเลยครึ่งชั่วโมงไหม จับเวลานึงครึ่งชั่วโมงนี่ ฉันจะเพ่งพระพุทธเจ้าอย่างเดียว เพ่งแล้วก็เพ่งสักพักนะ หลับตาให้เห็นคือจั่งเฮาลืมตามันนี่ หลับมันเนาะ เห็นคือจั่งเฮาลืมตาเลย พอมันเลือนลางบ่ชัด แนมใหม่ให้มันชัด ต้องสว่างแน่เลย ชัด พอปิดตาแล้วก็หลับตาให้มันเห็น พอบ่เห็น มันเลือนลางจางไปก็แนมใหม่ เบิ่งจั่งซี้ โอ้ คันแม่จิ๊บเบิ่งอะ เป็นเดือนก็ได้ฌานอีกทีเลย แน่นอน เพิ่นว่าฌานที่ง่ายที่สุดคือเพ่ง เพ่งเป็นกสิณ เป็นอารมณ์ 15 วันต่อเนื่อง จิตเฮา พอมันรูปนิมิตติดตาแล้วหลับ แล้วก็อยู่ชั่วโมงหนึ่งสามารถน้อมเอารูปมาไว้ในตาในใจของเราโดยที่บ่ได้แนมเลย แต่นี่เฮาสามารถเปลี่ยนรูป เปลี่ยนสีก็ได้ เป็นใสเหมือนอันเนี้ย ธรรมกายนะ ให้มันใสแล้วขยาย มันย่อให้สั้น ให้ยาว ให้เปลี่ยนสีอย่างอื่นก็ได้ นี่ได้ฌานเลย แต่มันติดตาก่อน อันดับหนึ่งต้องติดตาให้ได้ นี่เฮาบ่ต้องเอาฌานดอก แนมให้ การบ้านเลย เป็นบูชาซื่อ ๆ เป็นการบ้านเลย ต่อไปนี้วันพระวันนี้ นี่ๆๆ รูปนี่ละชัดแล้ว เป็นกรอบบ่ต้องเอาเนาะ ที่มาโชว์มื้อเช้า อันนี้ชัดแฮง มันเด่น ติดไว้ตรงไหนดี บ่ต้องติด บอกให้ว่างไปนั่งไว้ใด ไว้ใกล้ๆ อะ เบิ่ง อันเพิ่นเพ่งง่ายๆ นะ เพิ่นว่า แต่ว่าเอาไว้มันได้ดีสิง่าย ในการเพ่งอะนะ เพิ่นต้อง จักจั่นแล้ว เป็นหน้าที่จักจั่นแล้ว ให้อยู่ไกลเพิ่นที่สุดนะ ย่างไปไส เวลานั่งนี่ก็ไปว่างขนาด นี่ ย้ายอันนี้ออก อันนี้หน่อย แล้วก็พุทธเจ้า อ๋อ พุทธเจ้าก็อยู่สูงกว่าติเนาะ อยู่เสมอจังได๋ พุ้นสิ พุ้นอยู่สูงกว่า มันตั้ง นี่อยู่เทิงนาฬิกา บ่ คันว่างชั่วคราวก็บ่เป็นหยังเนาะ แม่น แต่อยู่ทางพี้สิดีกว่าเนาะ บ่ ย้ายได้เด้ อยากให้ย้ายได้นะ ที่ก็สิบ่เห็นตลอดนะ เวลาอยู่ทางพี้ เวลานอน